টেনশন নাই, মন ভালা থাকবো। যেগুরে পাইমু ওগুরে সাথে, কিচ্ছু করার নাই। একলা একজনই মানুষ। হ্যাঁ? কই যাই না, নাই তো কই তোমার খাওয়ার বাজারে তো কই। বাতিজা আফজু। কিতা অইছে? ই আটি কলার ছড়ি লইয়া কই ছুটিলি? আটি কলার ছড়ি, আটি কলার ছড়ি পাইলা কুনানো? এ বেটা বাতিজা, ইতা তোর মায়ে বুঝরা, তান কথা কইরা। আর মাতাইও না, অউ আটি কলার ছড়ি বায় চাইয়া চাইয়া এক সময় ঘুম হারাম করছো। এক ফাড়া মারলা এক গদন, বুঝছো নি? সিলাই ধরের না ফাড়ার মাঝে রে হুনো। আগর যে আটি কলা নি, তাত নানি গরুয়ে খাইতো না। আর তুমি যখন নানি আমার আগেদি ফাপা করি যাইতা, আমি তো চাইতাম না। তুমারে দেখলে রাখতু। মিছা মাতিও না, আগে যেতা করছো, ভুলি গেছো নি? আমার বান্ধবী দুইজন সাক্ষী। ইয়া আল্লাহ গো মাইজি। বেটায় তুমারে কততা কর, আটি কলা কর, আটি কলার ছড়ি কর। আমি তো কাইনে বাবার টাইন কইমু। না রে ফুত, ইতা তোর বাপরে কইস না। 100 বার কইমু, 200 বার কইমু, 10 বার কইমু, কইয়া বেটা করি লাত খাবাইমু। এ রে হু, লম্বা লম্বা মাতিস না, বুঝছস নি? তোর বাপ অউ আধা বাট্টি অইয়া কিতা আমারে মারতো নি? কি? শিকার এখান দেখতে লাগে, হুন। একদিন নানি ফুটবল খেলা, তোর বাপে আই আমার ফাওয়া উষ্টা মারিছিন, বাদে খাঞ্চি মারি যেমনে ফালাইছে নি, 3 ঘন্টা বাদে হুশ আইছে, জিকাই। ইতা দু মানতাছি, আমার বাবার যে শক্তি মাইজিরে যেন মাঝে মাঝে মারইন, আমি চিনি তো। তুমারে মনে লাত মারি ফালাইছইন আমার বাবায়। কিতা গো? ও আটি কলার ছড়ি, তুমার অউ আধ বাট্টি বেটায় কিতা আটি কলার মাঝে কুন্টা মারের নি, হে? আমার জামাইয়ে আমারে মারবো না কাটবো, ইটা আমার ব্যাপার। হাছা কথা, আমার বাবায় আমার মাইজিরে মারবা না উলো লইয়া উঙ্গাইয়া গুদিবা, ইখান আমরার পারিবারিক সাংসারিক ব্যাপার। তুমি কেগু? Who are you, man? দেখরায় নি গো সোনার মাই, আটি কলার বিছিয়ে না আটি কলার তুরে, আমারে উঠিয়া কয়, "Who are you, man?" আমি কেগু? এ বেটা হুন, আমি আবু লুলু আল মজলেম নাই, বুঝছস নি? তোর মারে জিকা, আমার বালা টিকে তাইন চিনরা। ফুয়া এগুর সামনে, নালে তুমারে এমন শিক্ষা দিলাম নে, এবারে ঠিক অই গেলায় নে। মাইজি, তুমি শিক্ষা দিতায় কিলা? আমি শিক্ষা দিমু। ধরো গো, ধরো। কিতা শিক্ষা দিতে রে? দেখো, ও, তুমার এই গলার মাঝে কিতা আছে? কিতা? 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 এই, গুলামর ফুয়া, গুলামর ফুয়া মারিবা লাগি, মারিবা লাগি। এরে, দেখছস নি, দেখছস নি? খাড়া খাড়া করলো কিতা রে? হরিয়া, হরিয়া যা কিতা রে? ওরে, কিতা করমু? আমি আমার বাপর ঘর, অখনো কি আমার বাপরে যাম তুকাই? আমার জিও খালাও। যা। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। হারছিন তো আমার ডাট্টা লাগিয়া মারিয়া। ইয়া মালিক, ইয়া মালিক, আটি কলার ছড়ির ফুয়ার বিচার তামশা দেখো। বুঝছো নি বা ভাতিজা? আটি কলা আইয়া হারলেউ একটা গান ধরবায়। ওবা, ইখান আর কইয়া দেওয়া লাগবো নি? খালি আউক। খাউয়া লাখান বেটা এগু, আত্তি লাখান বেটি বিয়া করছে, ই বিয়াখান করলো কিলা বা? ইয়াল্লা রে বা চাচা, ইলা বেটি যুদি আমি পাই, বাসর রাইতউ বাগা মারি দিমু, দেখতেউ ডর করে বা। আমার বউ, আমার বউ উচা মুটা, আল্লায় দিছইন। গাঁওর হকলর হিংসা জ্বলিয়া পুড়িয়া মররা হকলটি। হাছা কথা কইছস। ইলা বউ থাকা তো নে, না থাকা ভালা। ওই, এ আর দেখি। এই মতে, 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 গান ধর, গান ধর, গান ধর। আমার ঘুম ভাঙ্গাইয়া গেল গো ওই আটি কলার গাছে। এই, আমার ঘুম ভাঙ্গাইয়া গেল গো আটি কলার গাছে। ওই বেটাইন, তুমরা ইতা কিতা লাগাইছো? আমার বউ কিতা আটি কলা নি? তুমার বউ আটি কলা নি, কেন আমরা কইলাম নি বা? মাতিও না রমজান ভাই, আমি কিতা বুঝি না নি, কারে কিতা কইরায়? তুমি যা বুঝো, বেশিরভাগউ ভুল বুঝো। তুমি যুদি বুঝতায়, তে গাছে মাছে বিয়া করলায় নে নি? আচ্ছা, আমি বুঝলাম না, আমার বিয়া লইয়া তুমরা অত মাথা ব্যথা কেনে? ও, বুঝছি, আমার বউ হ্যান্ডসাম, ঠিক চিত্রনায়িকা লাখান, অউ হিংসা অয় না নি? চাচা রে বউ, ই সাইড বড়াইলিছে বেটায়, চলো ইটা যাইগি। হরিয়া যাইতাম কেনে বেটা? অনো বইমু, অনো গান গাইমু। রমজান ভাই, তুমার বউ খাইয়া তো উদয় গেছো, অখন চাইরায় নি আমার বউ খাইলিতায়। তুমার বউ আত্তিদি খাবাইলে তো শেষ অইতো নায়। ওই বা ওই, বেটার কথা ঠিক আছে, দুইটা আত্তি তুমি 6 মাসও খায়, শেষ করতে পারতো নায়। চুপ বেয়াদব, তোর চাচি আম্মা। হ্যাঁ, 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 তোর চাচি আম্মা। এক চাচি আম্মা দেখাইলা না তো কিতা রে বাবা তুমি আমারে, বুঝছো? তুই দেখতে কিতা বেটা? সারা দেশর মানষর নয়ন আমার বউর মুখায়। এরলাগি তো আমার বউরে লইয়া আস্তা গাঁওর মানষে, দেশর মানষে হিংসা করইন। ওরে বা ভাই, এক কথা কইছো, আস্তা দেশর মানষে দেখরে বা। ওদিন ট্রাম্পে ফোন দিছলা, কইছইন তাইন দেখছইন তুমার বউরে। তুমার বউর কথা হুনলে রে বা ভাই, ভিতরে তনে যেমন বমিয়াই অয়। বুঝছি রে রমজান ভাই, আমার বউর লগে তোর অত হিংসা কিতা? মাপলে তো আমার বউর আটুর গেছে পড়বে। দেখলা নি বা রমজান চাচা, বেটা কিতা তুমারে কইছে, হুনছো নি কিতা বালা করি? তুমারও দোষ আছে ভাইজান, তুমারও দোষ আছে। মালকুন্তা বেটিগু বিয়া করো না, দেখাই দেও বেটারে। ইতা পাইতে কই বেটা, ইতা পাইতে অইলে পাকিস্তান যাওয়া লাগবো। পাকিস্তান? পাকিস্তান গেলেও মিলিবে না, আর মিলিবে না। ইতা অউ এক চিজ, অনলি ওয়ান। দূর, দূর, বন্ধ কর। আমরা নি আর ইতা দেখছি? রাস্তাঘাটে কিতা ইতা বেটিন্তর অভাব আছে নি? অভাব আছে নি? পারলে এগু আনিয়া দেখাও। ওলা বুকা পাইছো নি আমারে, হে? তুমারে লইয়া মানষে যেলা টিটকারি কররা, আমারে লইয়া ওলা টিটকারি করতা না নি? টিটকারি না রে রমজান ভাই, টিটকারি না। ইতা আমার বউর প্রশংসা কররা, আমার বউর গুণাবলী অছাইন তুলিয়া ধররা। ও মতই, বুঝি লাইছি। আমরা গান ধর, গান ধর, ইটা মাতিয়া সময় নষ্ট ঠিক আছে, ঠিক আছে। আমার ঘুম ভাঙ্গাইয়া গেল রে আটি কলার গাছে, আমার ঘুম ভাঙ্গাইয়া গেল গো আটি কলার গাছে। এই one and only one পিছে। কি যে সুর দে আমরা। আমার কথা হুনো, হুনো, চিন্তা করি চললো। কই রে? ও মাই সঞ্জনা, ও বেটি, আল্লাহ, কিতা? তোমরার স্কুল, তুইও দেখি বাড়িত, হগুও দেখি বাড়িত, বিষয় কিতা, হ্যাঁ? আব্বা, আজকে স্কুল বন্ধ। স্কুল বন্ধ নি? ও মাই, কি হাছা মাতের না মিছা মাতের কও চাই? ওই আব্বা, আজকে স্কুল বন্ধ। ও তে যা। ও বেটা, এখান কথা বুঝলাম না আমি। ও দুদিন বাদে বাদে স্কুল কেনে বন্ধ থাকে, আর অখন কিতার বন্ধ? শুক্রবার তো নায়। আব্বা, কুটা আন্দোলন চলের, এর লাগি স্কুল বন্ধ। হ্যাঁ? কিতার বন্ধ? কুটা আন্দোলনর বন্ধ? বুঝলাম না রে বাবা রে, কিতা কইতাম। 2019 সাল থাকি 2024 সাল পর্যন্ত, বুঝছস নি? খালি স্কুল কলেজ অতার বন্ধ, হতার বন্ধ, অকটার বন্ধ, অকটার বন্ধ, বুঝছস? দেখা যায় বাদে সবতাউ স্বাভাবিক চলের, কিন্তু পড়ালেখা বন্ধ। ইবায় হুনি আস্তা দুনিয়ার মানুষে কয়, আমিও জানি, সবে জানে, শিক্ষাই জাতির মেরুদণ্ড। কিন্তু অখন দেখা যায় কিতা, মেরুদণ্ডর কুনু যত্ন নাই। আব্বা, ইতা আমরার লগে মাতিয়া কিতা করতা? আমরা কিতা করতাম? আমরার কুনু দোষ আছে নি আব্বা? না গো মাই, তুমার তানর কুনু দোষ নাই, বুঝছো নি? কিন্তু দুইজনরে একটা কথা, আমার জীবনর সব ইনভেস্ট কিন্তু তুমার তানর তলে, পড়ালেখার তলে আমি খরচ করিলাম, বুঝছো নি? অখন তো দেখরাম আমার কুনু লাভ অইতো নায়। আমার তো বড় আশা ভরসা আছিল, দুইটা বাচ্চারে মানুষর মতো মানুষ করমু, শিক্ষা দীক্ষা দিয়া নানি বড় বড় অফিসার বানাইমু, শিক্ষিত করমু। অত চিন্তা করো কেনে আব্বা? সবর যে দশা অইবো, আমরারও অউ দশা অইবো। আরে বাবা রে, তুমি তো বাচ্চা কাচ্চার বাপ যতদিন অইছো না, ইখান বুঝতায় নায়, বুঝছো নি? আচ্ছা বেটি মাই, যাও আমার লাগি চাইরটা ভাত লও। আর তুই লুঙ্গি খানতা লইয়া আয় গিয়া। আচ্ছা। আমি একটা ভোট দিয়া আই। দেখি যাই, বউ বাচ্চা বাড়িত কিতা কররা গিয়া দেখি। ও আফজল, বাবা আফজল, আফজলর মা গো, কই তুমরা বারো চাই। কই গেছলা গো মাইজি, বাবা আইছইন। আইছো নি, কই গেছলা? হায় রে। ও বাবা, তুমি আইছো ভালা অইছে। মনে অয় তার বিরুদ্ধে একটা বিচার আছে। অইছে, ইতা আর কইস না। না গো, আইছো কইতাম অইবো। বিচার? কও রে পুত, কিতা কইতায়? বিচার অইলো কি নানি? ওই যে মনাইছা, আমারে আর মাইজিরে নানি রাস্তাত পাইছে। আমরা তুমার খুঁজে বার অইছলাম। পাইয়া আমরারে আটকাই নানি মাইজিরে কয় তাইন বুলে আটি কলার চুরি। হ্যাঁ? দেখরায় নি কিতা কইছে? আর তোর মায়ে কিতা কইলো? মাইজিয়ে আর কিতা কইতা? তাইন কইছইন ও এক সময় ও আটি কলার চুরি মুখা চাইয়া চাইয়া রাতকার ঘুম হারাম করছইন। ইয়া, ও আফজলর মা, আফজলে ইতা কর কিতা হাছা নি? আমার ইতা কুন্তাও আছিল না। তে মনাইয়ে তুমার ইখান কইলো কেনে? ও বাবা, একটা কথা আছে না নি, বিনা বাতাসে গাছর পাতাও লড়ের না। আর মাইজির লগে মনে কয় কুন্তা কুন্তি আছলো। চুপ কর, ইতা কিতা মাতস? তে মিছা কুন্তা কইয়ার নি আমি? বেয়াদব ফুয়া। আফজলর মা গো, ও তুমি কিতা করলায়? আমার সরসিটা ফুয়া গুতা শরীলো আত তুলিলায় নি? হে যে এটা কর, ইতা তো হাছাউ কর। তুমি জানো নি হে হাছাউ কর? আন্তাজে খালি সবতার মাঝে আগে মাতো। আমি মিছা মাতিয়ার না নি? রাখো, আমি মেম্বাররে আনাত যাইরাম। ও বাবা, কাম নাই রে বাবা, না মেম্বারর গেছে যাওয়ার। ঘরর বিষয় ঘরো শেষ করিলাও। না রে পুত আফজল, ই বিষয় তো ছোট নায়, বিষয়টা বউত বড়। হায় রে হায়, মনাইর লগে না ঢঙ্গে মাতিলিছি, ইগু বড় অইবো কিলা বিষয়টা? বাবা রে বা, কুন দিন কিতা মাত মাতিছইন, ইতা মাত অখন ভুলি যাও রে বা। ও তো জবান দি অখন হাছা মাত বার অইছে, স্বীকার করছো তুমি মনাইর লগে মাতিছো, তে তো মনাইর লগে ঠিকউ মাতিছো। বাবা আফজল, আটো রে পুত, মেম্বারর গেছে গিয়া আই। উবাও তে, খালি মেম্বারর গেছে মাথা গরম করলে অইতো না। আমি যাইতাম পারি একটা শর্তে, কও রাজি নি তুমি? শর্ত? তোর আবার কিতা রে পুত শর্ত? হুনো, একটা শর্ত অইলো কি নানি, তুমি যা বিচার দিবা মেম্বারর গেছে, মনাই বেটার বিষয়ে বিচার দিবা। আমার মাইজি সম্পর্কে কুন্তা কইতে পারতায় না। রাজি নি তুমি? আচ্ছা যা, তোর কথাও রাজি। আচ্ছা মাইজি, তুমি ঘরো যাও। যাও ঘরো, তুমি চিন্তা করিও না। তুমি যে ঢং করছো, কারণ আমি বুঝরামু। অখন খালি মনাইর নামে বিচার দিতাম মেম্বারর গেছে। মনাইর নামে বিচার দিও, আর মাইজিরে যা কর, আমি করবো কইবো। আচ্ছা রে, তুই যেলা কইবি ওলা। আয়, আয়। আচ্ছা, আমি মাতমু নে মনাই মিয়ার লগে। দেখি ফুড়ি গুতা দেয়নি। কুনু অসুবিধা নাই, আমি মাতমু। তার হানো হাত, তার বেটারে গেছে। আমার তো আসসালামু আলাইকুম মনাই ভাই। ওয়ালাইকুম আসসালাম, যে লম্বা সালাম করলায়। সালামে তো বুঝা যার কুনু কিচ্ছু কইতায়। আচ্ছা, হালকার উপরে জাস্ট আমারে কইলাও। ওই, কইতাম সেরা। কইরাম কিতা? আমার ভাতিজা মতইর লগে নানি তুমার ফুড়ি গুতা বিয়া দিলাও, তার কেউ নাই বা। এ ফুয়াগু ভালা আছে। আর দুনিয়াত তুকাইয়া আমার ফুড়ির লাগি দামান পাইছে না, পাত্র পাইছে না রে। ও লইয়া আইছো তুই ফতুয়া পাত্র। হে যেলান ফতুয়া, তুই ওলান ফতুয়া। খারাপ। ও হুনো মাত, আমি ফতুয়া অইলাম কিলা? ফতুয়া না অইলে পথর মাঝে কেউ কেউরর ফুড়ি ভাতিজির বিয়ার মাত মাতে নি, ক চাই। ও আচ্ছা, ও খানি। ইখান তো ভাই একটা বাড়ি মারি দেখলাম, যদি কুনু সিগন্যাল পাই, তে বইয়া মাতলাম। যেমনে কইন ঘুরাইয়া মারমু বাট্টি। যাই হোক, গাঁওর বেটা কিচ্ছু কইলাম না। হে মাত, তুই কিতা আমার ফুড়িরে বিয়া করতে নি? জি ভাই। কাম কাজ কিতা চিনস? তুই তো কুনু কাম কাজ চিনস না, বেকার লাউটা খানোর। আগে ব্যাংক ব্যালেন্স দলা কর, এর বাদে আমার ফুড়িরে বিয়ার মাত দিস, বুঝছস নি? আগে কর্ম হিক। চাচু। মাতরাম তো বেটা। ও মনাই ভাই, ফুয়াটা খারাপ নায়। ব্যাংক ব্যালেন্স না থাকলে কিতা অইবো? ফুয়া বালা আছে। ইতা বালা অয় না রে রমজান আলী, এরে হুন, আগে ময় মুরব্বিন্তে উঠিয়া কইতা নানি, অভাব যখন দরজায় এসে নড়া দেয়, তখন ভালোবাসা জানালার দিয়ে পালায়। আর অখনকুর বর্তমান ভালোবাসা কুনবায় পালায় জানোস নি? অউ যে টিনর মাঝে ফুড় আছে নি, মেঘ যে পড়ে, অউ ফুড়েদি বারইয়া যায়, বুঝছো? এমন এক মাত মাতলায় রে বা ভাই, তুমার ইখানর জুয়াব আমি কিতা দিতাম? হে কিতা উপাস মরের নি? হাছা কথা বা, চাচুর কথা ঠিক আছে। জানো নি, ছোটর তনি বড় অইলাম, মা বাপ কেউ নাই বালা, কিন্তু খানি থাকছি না বাজান। শাক অইলেও খাইছি, ডাইল অইলেও খাইছি, মাছ অইলেও খাইছি, খাইতে আছি। আল্লায় রিজিক দিছইন, খাইয়া বাঁচরাম। এ রে মাত, তুই যে খাস, বুঝছস নি, তোর বডি দেখিয়াও বুঝা যায়। পুরানা টেম্পুর এখানো করে আটি গিয়েছ, বুঝছস নি? এ রে। ওই রে বাবা, ঠিক আছে, ঠিক আছে। রমজান আলী, তা কথা আছে, আনি এক গাছো বড়ই দিলে দুনিয়ার মানষে ইটা দিতে পারে, এগু তার অধিকার। এখন এক কাম করো, তুমার যে পাত্র লইয়া আইছো, পাত্র যদি বেকার থাকইন, আইলা দিন লাউটা, তখন আমার ফুড়িরে বিয়া দিতাম না। আগে তার এখন কামো লাগতো। কামো গিয়া এখনই লাগরাম বা। এ? এই, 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 বেটা। ই আমার বাড়ির ইবা কই যা? মনে অয় কামো লাগি যার গিয়া। আমার বাড়িত গিয়া কিতা কাম করতো? কিতা কইমু? ইগু আরো পাগল রে বা। আচ্ছা, যাই আর কি। আচ্ছা, আচ্ছা, যাও। মনাই ভাই, আমি বইয়া পর মাতমু নে। আচ্ছা, বাস, এই। তোর তো আর বাইর দেওয়ারও কুনু লাইন নাই। দূর রে বাবা, মনাই ভাই, তুমি সব সময় খালি ওই এক ডায়লগ দেও। তুমি আমারে ভাইরাল করি লিবায় দেখো। আইও, আফজল, মনাই যদি সঠিক বিচার অয় না, তে বাপ ফুয়া মিলিয়া কুত্তা পাগল অইয়া গাঁওর হড়ি ধরে কামড়াই। কামড়াইমু কিতা? আমিও মনাই বুড়ার নানে কম্বলা কামড় আরে কেজি মাংস খাইলিমু। ও তো বাপ কামড়। আমারও চিন্তা না। আচ্ছা, ঠিক আছে রে বা, কাইল তুমি আইও ইউনিয়ন অফিস, দেখা অইবো। কুত্তা মেম্বার, ও মেম্বার, মেম্বার, ওটা খানে তো খানা দে। ও বা, বাপ পুতর কিতা অইছে দুইজন? কও চাইন বিষয় কিতা? কিতা অইছে না, অখান কও। বাবা, তুমি কও। ও বা, মনাইয়ে আমার বউরে কুন দৃষ্টিতে আটি কলার ছড়ি কইলো, অখানর জবাব চাহি মুই। আচ্ছা, আমি জিকাইমু নে, কুন দৃষ্টিতে বেটায় কইলো? জিকাইমু কইলে তো অইতো নায়, বিচার বুয়াইতে অইবো, সালিশ বুয়াইতে অইবো। সব তো অইবো, থুড়া ধৈর্য ধরুকা। ধৈর্য আর ধরতাম না মেম্বার। বাপ ফুয়ার মগজর মাঝে ধৈর্য খালি কামড়ার, কুন সময় আমি মানুষরে ধরিয়া কামড়াইলিমু। ও হুনউকা, আপনার ফুয়ার মাতখান হুনউকা। ফুয়ায় তো আমার ঠিকউ কইছে। ও, আমি কিতা ভুল কইলাম না? আমি তো ঠিক কইলাম। কুন সাহসে ও বুড়া বেটায় ফুয়ার সামনে মারে আটি কলার ছড়ি কইলো? ইখান তো বেটারে না জিকাইলে তো আমি বুঝতাম নায়। তে কুনদিন জিকাইবায়? অখান কও মেম্বার। আমি আইজকে বিকালেউ বেটারে জিকাইমু। তুমি তাইন খুশি তো? ও, no, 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 ও কিতা কইলা মেম্বার? ইলা কিলা খুশি অইযিমু বেটারে জিকানির আগে? পাগলামি মাত মাতিও না, না করলাম। ও হুনো বা, পাগলামি মাত হুনো। ও আমি তে কিতা করতাম? তে কিতা? বালা মানষর লাখান কুনু মাতও তুমার মুখ থাকি বার অইলো না, এমন মেম্বার। ওই, অখন তুমি ওই উচিত অইলো কি, অউ মুহূর্তে যাইতায় গা মনাই বুড়ারে ধরিয়া আনি রিমান্ডো দিতা। আমি র‍্যাব না পুলিশ, বেটারে যে আমি রিমান্ডো ধরিয়া নিতাম গি? দৌড়ো, দৌড়ো, দৌড়ো। তুমারে মেম্বার কিগিয়ে মারাইছে? একটা কুত্তার সাহসও নাই তুমার মাঝে। আবার মেম্বারে খেলিলাইছো। কিরে হুনো, তুমি র‍্যাবও না, পুলিশও না অইলে কিতা অইছে? তুমি তো একজন মেম্বার, তুমার দায়িত্ব আছে না নি? না রে বাবা, ইতা দায়িত্ব আমার দরকার নাই রে বাবা। তুই কোর্টর হাওলা লগে গিয়া। কিতা, কিতা, কিতা? কোর্টো যাইতাম, কোর্টো যাইতাম, তুই তুমার গেছে আইছো কেনে? তুমি বিচার করি দিবা, কিতা কইলা? ও দেখিও তুমার ফুয়া কিতা করে, যাইয়া গিয়া। কিতা যাইতা গিয়া? বিচার করি দিয়া যাও। মেম্বার অই গেছইন মাত না। না, অইতো না, ইতা মেম্বার টেম্বার দিয়া কাম অইতো না। বাপুয়ায়, মনাইরে তুকাইয়া বার করা লাগবো। আমরা বিচার করমু। আমরা মনাই বুড়া বিচার করমু। কি মতই ভাই? হ্যাঁ? তুমি ইনো কিতা করো? ইনো কিতা কররাম আর? কাম কররাম। আমরার বাড়িত তুমি কেনে কাম করতায়? তুমার বাবে কইয়া আইছইন, কাম করতাম, এর লাগি পয়লা কাম অয় তুমরার বাড়ি। ও মতই ভাই, আব্বায় তুমারে রুজর কামো লাগাইছইন না মাসুরা? ও ভাই রে, ইতা কুন্তা নায়। তোর বাপরে আমি কথা দিছি, কাম করতাম, এর লাগি এই কামো লাগি গেছি। আমি কুন্তা বুঝলাম না। আমিও কুন্তা বুঝলাম না। এর মতই, কিতা রে? তুই কেনে কিতা? কাম কররাম, আমি আমার কথা রাখছি, আপনে আপনার কথা রাখুন। এ বেটা, ভাতিজা, বনাটির বাচ্চা আনাড়ি। অখান তো আমারে কছাইন, তোর কথা আমি কিতা রাখতাম রে, হে? তুমি নু কইলা বা, কামো লাগতাম, কামো লাগলে আমার টাইম সাইঞ্জারানে বিয়া দিবা, অউ কামো লাগছি। জরুরি যেটা মাততাম মাতো। হায় রে বেদিশার বাচ্চা দিশা রে বেটা, হুন চাইন। তোর বিবেক কান্তা কুন খদুর মার সাঙ্গ থইয়া আইছস? আইয়া অতা মাতিরে না কেউরে উন্দালো থইয়া আইছস বিবেক? আমি তোরে উঠিয়া কইছি অন্য দেশো জাগাত গিয়া কাম করতে। ইতা না যে আমার বাড়ি আইয়া কামো লাগিছে। খরাপ খানোর। নাই, কাম তো অন্য জাগাত গিয়া করমু, বুঝছইন নি আপনে? কামটা শুরু করলাম আপনার বাড়িত তনি, বুঝছইন নি? লক্ষ্মী চান কপালি না নি আপনে? বাতিজা মতই, এরে হুনো। চাচা টিউ না যে তুমি ফাম্পার দি ফাম দিবায়, আর তুমার কথায় চাচা একবারে ফুলিয়া খদু অইযিতাম, বুঝছো নি? কই যাইতায় বাজান যাওগি, ইখানো বেলা দাঁড়াইও না, বুঝছো? ই জাগার মাঝে ই শরম দিতা না, অন্য জাগাত পাইলে শরম দিবা না আপনে। আব্বা, ইন কিতা মাতইন উল্টা পাল্টা? ওই আব্বা, তান কথায় আমার রাগ উঠে। আর রাগ কইরো না, আমি আছি। আমার এমরা আছে রে, আমার ফুড়িরে চিনো না, বুঝছো নি? আমি নিজেও ডরাই, বেশি বেজুত করে না, ঠাস করি বুয়াই দিবে একটা, বুঝছো নি? ও, যাওগি বার অইয়া। সাজি, রাগ করইন না দিন। একটু বিবেচনা করইন যেন। হায় রে হায়, যাগি আমার তার সামনে তে মাতিস না। এই, ইতার লাকড়ি কে ফালাইছে কেনে নি? আমি কাম করছি। হায় রে হায়, ওগুনটা তুলিয়া নিয়া তো, জি আচ্ছা, তুলিয়া নিয়া তো। জি আচ্ছা, জি আচ্ছা, এই, বাজান। তুমি ঘরো যাও। বাজান, ইটা আমার 1 মিনিটের কাম নায়। যা, বুঝছেন নি? ঘরো যা। আব্বু, ও আব্বু, আব্বু। মেম্বারে মনাইর বিচার করবো। আফজলর মা গো, তুমার বিচার আমি করতে অইবো। আমি আবার কিতা করলাম? আটি কলার ছড়ি মনাইয়ে তুমার বিয়ার আগে দেখলো কিলা? ও, আর ঘুম হারাম অইলো কিলা, ইখান বুঝলাম না মাইজি। দূর বেটা, ইতা এমনে কইছে, আমিও এমনে কইছি। এমনে কইছো মানে? তার সুর ডাবানির লাগি কইছি। না, না, ইখান আমি বিশ্বাস করি না। কেনে বাবা, কেনে, কেনে? তুমি মাইজিরে বিচার করতায় না কেনে? বাবা পুত, তুমারে খাবাই পিন্দাইয়া আমি বড় কররাম। তুমি দেখা যায় দৌ বায় মাতো। আসলে তুমি কুন দলো কও চাইন? ও নজানি, ইতা আবার কিতা তোর মাত বাবা? তুমি আমার বাবা, তাইন আমার মাইজি। আমি তো দুইজনর দলো আছি। ও পুতরে, দৌ দলো থাকা লাগতো নায়। যেখান ন্যায়, ওখান মাতবায়। যেখান হাছা, ওখান কইবায়। যেখান ন্যায়, ওখানও মাতমু, যেখান হাছা, ওখানও মাতমু। আমি দুনিয়ার সবতা মাতমু। অইলে রে শুনা, আমার মাইজির বিরুদ্ধে আমি কুনতা মাততাম না, তার ন্যায় করলেও মাততাম না, অন্যায় করলেও মাততাম না। মাততায় না নি রে পুত? অতা করিয়া তো তুমার মারে বাড়াইয়াউ থুইছো। ও হুনো বাবা মনির আলীর মাত। এক জাতর ওয়াগে মাত মাতলায় রে শুনা, দেশ অইতা নইছো। পুয়ায় আবার মারে বাড়াই কিলান। তে বাবা রে পুতরে, তুমি কুনতা মাতিও না। আফজলর মা, স্বীকার করিলাও মনাইর লগে তুমার কিতা? আফজলর বাপ, বউত সহ্য করছি, অনে আর সহ্য করতাম না। ও বাবা রে, ধৈর্যর বাঁধ ভাঙ্গি যার নি। উঠো, উঠো। জামাই উঠে করতে না আমার। উঠো, উঠো কইছি। জামাইর আদেশ অমান্য করলে কিতা অয় জানো না নি? যাও, যাও। বাতাই বার অইয়া যাও। আমি কই দিতাম? যেদিকে চোখ যায়, যাও, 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 যাও। ও কিতা করলে বাবা? বেশি বউ আগিয়া আইলে সমস্যা। জামাই বউ অকলে খালি মাথার উপরে উঠে আছে। বুড়া বয়সে তুমি বেটিরে বার করি দিলায় কেনে কও? কিতা করতাম রে পুত? করার কি হালত দেখরে? তুমি অন্যায় করছো, অপরাধ করছো। ও পুত রে, মুই যদি অন্যায় করিয়া থাকি, তে মুইও ঘরো থাকি না, তুই শান্তি নি? ওই আমি শান্তি, হ্যাঁ? শান্তি আমি। দাও, শান্তি দাও। কোথায়? হ্যাঁ, হ্যাঁ। ওই তো, ও বাবা, ও তো কইলা মোরে তাই লোকে গিয়া। কিতা করতাম আমি অখন একলা ঘরো। মনাই, গুরুর মনাই, তোর কারণে আমার মা বাবা ঘর ছাড়া অইছইন। আমি তোরে শান্তি দিতাম না রে। আমি এর প্রতিশোধ লইমু। কিতা করতাম, কিতা করতাম? না, দত্তা দেব প্রতিশোধ লইছে না, আমি ওই ঘরো আইয়া উঠতাম না। আমিও বাড়ি যাইমু গিয়া। ও মনাই ভাই, তুমার দরজাত আইছি রে বাবাই, ভিখারি লাখান। ফুয়া গুতারে ফিরাইয়া দিও না রে বাবাই, রাজি অই যাও। বুঝছি তো রে ভাই, অখন তো কে কও চাইন আমার এখান জিনিস। কে চায় কেউরর ফুরি ভাতিজিরে ঘরো রাখতো? সব মা বাপেউ চায় বালা দায় দামান পাইলে, বুঝছো নি, ফুরি ভাতিজিরে বিয়া দিতো। ও। কিন্তু কথার লগর কথা অইলো গিয়া, তো অইছে গিয়া। কুনু বাপে চায় নি ফুরিরে যে জাগাত বিয়া দিবো, ই দামানগু বেকার অইতো। না, বেকার। এতে অখনো বেকার, কুনু কামো কাজে তো লাগছে না। বেকার থাকতো না রে বাবাই, কামো লাগি যিবো। কিতা রে মতই? জি, কামো লাগবো, আপনার কথা মতো। খালি তো মুখ দি কইলে অইতো নায়। তুমি আগে দেখাও যে আমি কামো কাজো লাগছি। আমি ওই দেখো পয়সা রুজি করলাম, এর বাদে না আমার ফুরি দিতে অইবো। আপনে দেখবা, আমি কামো লাগবো, দেখবা নে। হুনো বা মতই, মুখ দিয়া মাতা সহজ, বুঝছো নি? কিন্তু কাম করাটা খুব কঠিন। সংসার এমন একটা জিনিস, বুঝছো নি? সংসার চালাইতে অয়। আর সংসারর লাগি একজন দায়িত্ববান মানুষর দরকার অয়, বুঝছো নি? ইলা এলোমেলো করিয়া চললে অইতো নায়। অখন তুমি পুরা যদি সংসার চালাইতে পারো, কিলান চালাইবায় না চালাইবায়, আমি আগে দেখতে অইবো। চাচা, আমি আমারে বদলাইলিমু, যে কাজই করি, দায়িত্ব নিয়া কাজ করমু। দেখবা, আমি কিতা দায়িত্ব পালন করি। ওই তো বেটা খুশি করি লইলে, বুঝছস নি? খুব সুন্দর একটা মাত মাতিছস রে বাবা, জানি না কিতা করবে, তোর কথা হুনিয়া আমি পাগল অই গেছি। ও মানে, হ্যাঁ? তে রাজি অই যাও রে। আরে ভাই, আমি তো আর একলা রাজি অইলে অইতো না, আমার তো ফুরি আছে না, যে বিয়া বইতো, যে সংসার করতো, তাইর তো একটা মতামতর ব্যাপার আছে। একটা মিনিট সময়। ও বেটা মারুফ, ও তোর বইন সঞ্জনারে লইয়া বায় চাই। আমার ফুরিয়ে তো অখনো কুনু কিছু জানে না। কিতা আব্বা? ও মাই, অখন না। কইরাম নানি বাবায় নানি তুমার চাইরাম বিয়া দিতাম। অখন বাবায় একটা মাত মাতিছিলাম, বুঝছো নি? আও কার লগে চাইরাম বিয়া দিতাম, বুঝছো নি? ও, আমরার মতইর লগে, বুঝছো নি? অখন তুমি কও চাইন, তুমার মত আছে নি গো মাই? আব্বা, তুমার মতে আমার মত। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। আচ্ছা মাই, তে তুমি ঘরো যাওগি। তুইও যাগি রে। আমার ই বিশ্বাস আছিল, বুঝছো নি রমজান আলী, যে আমার মা মরা ফুড়ি গুতা আমি বড় কষ্ট করি পালছি, ফুয়ায় অত কষ্ট দিছে না, বুঝছো নি? কিন্তু গো ফুড়ি তো, ফুড়িগু বারে বারে যাইতে পারতো নায়। অলান আমি আস্তাটা দিন ঘরে ঘরে থাকতাম, বুঝছো নি? ঘরর সারা কাম কাজ আটাইতাম, ফুড়িরে উড়া কাকর লইতাম, বুঝছো নি? ফুয়া তো বাবায় খেলাই দুলাইয়া, বুঝছো নি, মানুষর গেছে যাইতো। আমি ফুড়িগুরে কুনু সময় মার কষ্ট বুঝবার দিছি না। মতই, জি। আমার বউত বড় একটা সম্পদ তুমার আতো তুলিয়া দিছি। তুমি আমারে কষ্ট দিও না রে বাবা, বুঝছো নি? আমি খালি একমাত্র রমজান আলীর খাতিরে আমি তুমার আতো তুলিয়া দিলাম। আপনে আমার উপরে বিশ্বাস রাখউক্কা। আমার জীবন থাকতে আমি কুনু কষ্ট দিতাম না, আপনারে কথা দিলাম আমি। ঠিক, ঠিক, পারবো, পারবো। আমার দোয়াও আছে তুমার উপরে, যাও। ইনশাআল্লাহ, আল্লাহ ভরসা। ময় মুরব্বির দোয়া থাকলে আল্লাহ মায়া করবা। কিলান কিতা করতাম, এক মাত কথা মাতিলাই তুমার লগে। বিয়ার দিন তারিখ ধার্য করিলাও, আর কাবিন কত দিতাম, অউ মাত মাতো। এরে রমজান আলী, হুনো, কাবিন দিয়া কিতা অইতো? অনেক সংসার আছে জানি, কাবিন লাখ লাখ টেকা দিছে, নি সংসার টিকের না। সবতে অইলো গি কিতা জানো নি, ভালোবাসার দরকার, মহাব্বতর দরকার। কাবিন আমার মতইয়ে দেখি কত দেইন আমার ফুড়িরে, আমার ইখানো কুনু দাবি নাই। কত দিতা পারবায় বা? 3 লাখ টেকা দিমু আমি। আর আমার মার সোনার এক গেছা চেইন আছে, অউ চেইন আপনার মেয়েরে আমি উপহার দিমু। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। আমার ইখানো আর কুনু কিচ্ছু কওয়ার নাই। রমজান আলী, অখন কিলান কিতা করতাম, অখানতা তুমি মাতো চাই। বিয়ার ডেটটা ফালাও, বিয়ার ডেটটা ফালাই তো। বুঝছি, বিয়ার ডেট না নি? এরে, অউ ভাদ্র মাসর 18 তারিখ ফালাইলে কিতা অয়? আলহামদুলিল্লাহ, আমরার কুনু আপত্তি নাই। আচ্ছা, আর ইখানো তো সব নিজর না নি, বুঝছো নি? তাইলে তুমার যয়জনে খেশ কুটুমরে কইবার না নি, কইলিও। কার লগে আমি ঘর সংসার করলাম অতদিন? আমার এই ঘর, এই সংসার সব মিথ্যা। আল্লাহ রে বা, ও আল্লাহ, ইতা হুনার আগে তুমি আমারে মরণ দিলায় না কেনে রে বা আল্লাহ। এরে, তুমি অনো বই রইছো নি? কিতা? তুমি ইনো আইলা কেনে? তুমারে না কইলাম আমার চকুর সামনে আইতায় না। তুমি যেতা হুনছো মনাইর লগে, ইতা সব মিছা। আফজলর মারে গো, আমি হাছা মিছা বুঝতাম কিলা? আমার আটি কলাত কাউয়ায় টুর দিলায়। আফজলর বাপ, তুমার আটি কলা তুমারও আছে, তুমি আমারে ভুল বুঝিও না। আফজলর মা, মিছা মায়া দেখাইয়া তুমি আমার মন গলাইও না। হরিয়া যাও, হরিয়া যাও। আমি যাইতাম না, দরকার অইলে তুমার পাও জান দিয়া আমি মরি যিমু, তবু যাইতাম না। খবরদার, আর কুনু মাতু মাতিও না। আমার কান্দা থাকি হরিয়া যাওগি, আর ভুলেও আমার বাড়িত উঠিও না। তে আর আমি কই যাইতাম, তুমি ছাড়া আমার কে আছে ই জগতো? কেনে? মনাই আছে? কিবা আরো পিছেদি আরো কেউ আছলা? যাও, তারে গিয়া তুকাও। মনাই এগু বাউয়া টোলা, অগুর বায় ফিরিয়া চাইমুনি তুমার মতো অত সুন্দর বেটা থইয়া। হে? অত খুশ করিলিলায়। এর বাদে দিল নরম অইতো না। যাওগি, যাওগি, কান্দা থাকি হরিয়া যাওগি। এরে, ডিম বেচিয়া 17 টেকা জমাইছি, অগুন তুমারে দিমু, বিড়ি সিগারেট খাইবা, আর রাগ গুসা করিও না। বিড়ি সিগারেট কিতা? মদ গাঞ্জা দিলেও আমি খাইতাম নায়। যাওগি, যাওগি, হরিয়া যাও কান্দা থাকি। আফজলর বাপ। আর চুপ! আর কুনু আফজলর মাত নাই। আফজলর বাবা কুনু মাত হুনতা না। আর কিচ্ছু কইবায়? তিনবার কইলিমু। ও গো এলাহি। আমি সঞ্জনারে ছাড়া বাঁচতাম নায়। তাইর লগে আমার 4 বছরর সম্পর্ক। ও আফজল, কথাখান হুন, কান্দিস না। কইলাম তো তোর সঞ্জনারে পাওয়ার ব্যবস্থা করিয়া দিরাম। ব্যবস্থা করি দিতে অইবো তো, আমি কান্দিমু না নি? কই আমি বুলে আধা গোল মাথা সাথা নয়। হ্যাঁ? আমি কুত্তা খাইয়া মরি যিমু, আমারে বিয়া না করে। ও মনাই ভাই, মনাই ভাই, মনাই ভাই, খাড়াও, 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 তুমার লগে দরকার আছে। কিতা অইছে? ই গুট বান্ধিয়া যাইতা কই? কুনু নানো মাইর লাগছে? না, না, মাইরুন নায় রে বা ভাই। যাইতাম আছলাম তুমার বাড়িত, তুমারে পাইলিছি, খুব ভালা অইছে। বুঝলাম না, আমি তো নির্বাচনেও খাড়া নায়, তাইলে আস্তা গাঁওয়ালা কেনে গুট বান্ধি আমার গেছে যাও? আমার লগে কিতা এমন দরকার? এর মাঝে দেখি হেও মিশুক চালার। মনাই চাচা, আপনে মাতইন না জানু, আফজলে কিতা কয় হুনউক্কা। আচ্ছা, ও মেম্বার, কিতা কইতা আফজলে? কিতা রে আফজল, ক চাই? কইরাম বা, তুই যাই। ও মনাই চাচা, আমি নানি সঞ্জনারে নানি ভালা পাই, তাই আমারে ভালা পায়। তাইর লগে আমার নানি 1, 2, 3, 4 বছরর সম্পর্ক। কুন সঞ্জনা? কদুর ফুড়ি সঞ্জনা? তুমার, তুমার, তুমার ফুড়ি। দুয়াই ডাকাত, ইতা কিতা কয় ভাই গিয়ে? এ রে আফজল, পাগলামি করিস না, আমার ফুড়ির বিয়া ঠিক করিলছি। না। মনাই ভাই, তুমার ফুড়ির লগে যখন আফজলর অত গভীর সম্পর্ক, তে আমার ই ভাতিজা গুতারে কেনে আশা দিলায়? ইতা সব ষড়যন্ত্র, ইতা বাটপারর দল, বুঝছো নি রে? আমারে লইয়া নানি ইতা বাটপারি কররা, বাচ্চা হুনো মেম্বার। ইতা তুমি কুনু কিচ্ছু বিশ্বাস করবায় না। এইটা হাছা নি রে আফজল? জি অয়, জি অয়, হাছা, এক্স্যাক্টলি হাছা। এ রে আফজল, আল্লার বাঁচাইয়া ইলান আমার ফুড়ির উপরে মিছা বদনাম তুলিস না, বুঝছস নি? আল্লার দোয়াই লাগে রে বা, আল্লার গজব পড়ি যিবো, বুঝছস নি? আমারে শরম খান্তা পাওয়াইস না। বড় কষ্ট মষ্ট করিয়া মা মরা ফুড়ি গুতারে বড় করছি, বুঝছস? এখন এক জাগাত বিয়া দিতাম আর তুমরা গাওয়াল্লা অতা যদি করো, তাইলে কিন্তু আল্লার দোয়াই দি কইলাম, বুঝছো নি? আমি কিন্তু আত্মহত্যা করি ফালাই দিমু। যদি ইজ্জত না বাঁচে, তাইলে ই জীবন রাখিয়া কিতা করতাম আমি? আত্মহত্যা করিয়া মরা বালা। ইতা কিতা কও মনাই ভাই? ওই, আমি আত্মহত্যাও করমু। এরে হুনো মেম্বার রমজান আলী, তুমিও হুনো। আমার অউ ফুড়ি গুতারে আমি চোখ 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 করি রাখছি, বুঝছো নি? নিজে আর বিয়া করছি না, অউ ফুড়ির মুখে চাইয়া। জুয়ান কালো বউ আড়াই। কই হাতন যদি ঘরো তুলি, তাইলে আমার ফুড়ি গুতা কষ্ট অইবো। আফজল, ইতা করিস না। এরে মেম্বার, বিশ্বাস করো, হে কিন্তু গান্দু মাতে। আমি একেবারে আসমানে মনাই ভাই, মনাই ভাই, খাড়াও চাইন। এই আফজল, হাছা কথা কও চাইন। কিতা সম্পর্ক তান ফুড়ির লগে? এই, ও ভাইছা, হাছাখান কইলা তুই। সঠিক কথাখান কইলা। মিছা। মিছা নি? তে ই মিছা মাতলে? ওই যে, তুই কেনে ইতা করলে অখান ক, কেনে মিছা মাতলে না? কেনে মিছা মাতলাম? তুমার মনো আছে নি? আমার মাইজির লগে হাছায় মিছায় মাতিয়া কত বড় কাম করছো। আমার বাবার লগে কত বড় মাইর লাগাইছো। তখন আমার বাপে এক গাছর তলে বওয়াত, মাইজি আরেক গাছর তলে। দুইজন দুই দেশো বিন্দাস অইগেছইন। আমি তুমার উপরে প্রতিশোধ নিছি। ইয়াল্লা রে বাবা রে, আমি তো ইতা ঢং করছি রে ফুত রে, ইতা ঢং করছি। আর তুমরা যে মনর ভিতরে লইয়া বইছো আমি জানি নি রে মেম্বার। আমি তার মারে আর বাপরে পাইলে নি ঢং করতাম, আর কুনু কিচ্ছু নায়। ঢং করছো, ঢং করে কত বড় কাম ঘটাইছো, আমার দুই মা বাপরে দুই দেশো পৌঁছাইছো তুমি। মনাই ভাই, তুমি ই কামটা কেনে করলায়? হাছা তো, ইখান ঢং করা তুমার ঠিক অইছে না, এখন কিতা করা যায়? ও, এখন কিতা করা যায়, এখন মাতো। এখন আর কিতা করমু? তারার গেছে গিয়া মাফ চাইমু, এছাড়া আর কিচ্ছু তো আর করার নাই। সব আমার লগে চললো। খালি মাফ চাইলে অইতো নায়, একটা শিক্ষা নিতে অইবো। অউ দেখো, ছোট ছোট ঢঙ্গর কারণে আজকে তার মা বাপর সংসারটা নষ্ট অইগেছে। আরে বাহ, এর রমজান আলী, আমি যা বুঝার বুঝিলাইছি, বুঝছো নি বা মেম্বার? মানষে অনেক সময় না বুঝিয়া আমারে এখান ঢং করিলায়, কিন্তু ইটায় অনেক বড় বড় ক্ষতি অইযায়, বুঝছো নি? আমি তার মার লগে ঢং করি করি মাতিছি, অখন হুনিয়ার হে কর কিতা, তারার সংসার ভাঙ্গি যার তার মা বাপর। আও, আমার লগে আর ইখান আর লেট করিও না, গিয়া তার মা বাপরে গিয়া বুঝাইয়া কই, ইটা আমি ঢং করছি। আও, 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 চলো। ইটা তোর জঙ্গার জীবনে করতাম না।